가전제품 층간 소음, 받침대, 거치대, 패드로 해결. 완벽 리뷰를 통해 그 효과를 확인하세요. 소음 문제, 이젠 걱정 없이. 5위입니다. DWL 세탁기 받침대는 튼튼하고 안정적인 사용을 위해 설계되었어요. 높이 조절과 수평계 내장으로 어떤 바닥에서도 완벽하게 설치할 수 있으며 8개의 다리와 8개의 바퀴로 더욱 든든하게 세탁기를 지지해줘요. 세탁실 공간을 더욱 효율적으로 활용해보세요. 4위입니다. 세련된 공간 연출을 도와줄 TV 거치대. 32에서 65인치 TV와 완벽 호환되며 7% 할인된 가격으로 만나보세요. 튼튼한 스탠드 받침대로 안정감까지. 3위입니다. LA 드라이브 TV 받침대. 지금 바로 득템하세요. 높이 조절과 이동 기능으로 편리함을 더하고 55% 파격 할인가로 만나보세요. 고급형 디자인의 대형 TV 받침대를 39,800원에. 2위입니다. 시원한 여름을 위한 필수템. 에어컨 실외기 받침대로 소음 걱정 없이 쾌적한 베란다를 만들어보세요. 튼튼한 앙카 포함, 간편하게 설치하고 5,100원에 만나보세요. 1위입니다. 냉장고, 세탁기 등 가전의 진동과 소음을 효과적으로 줄여주는 층간 소음 방지 쿠션 패드입니다. 튼튼한 다리 고무판이 충격을 흡수하여 쾌적한 공간을 만들어줍니다.